بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓާ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް، އޮނަރަބަލް ޠާރިޤް އިބްރާހީމް، ބީއެމްއެލްގެ ޗެއާޕާސަން ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފް، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ހއ އަތޮޅު ތަމްސީލް ކުރާ އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ މުވައްޒަފުން، ހއ ތަކަންދޫ މުއައްސަސާތަކުގެ ވެރިންނާ އެންމެހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ޝަހީދު ޢަލީ ތަކުރުފާނު ސްކޫލް ގްރޭޑް 8ގެ ދަރިވަރު ލީޝާ މުޙައްމަދު. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު މައުސާ އާދަމް. ކުރިއަށް ދެން އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފްގެ އަރިހުން. ސީއީއޯ މުޙައްމަދު ޝަރީފް. މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް ޠާރިޤް އިބްރާހީމް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން މުޙައްމަދު ޢަލީ ޙަބީބް، ހއ އަތޮޅުގެ ދާއިރާތަކުގެ ރައްޔިތުންގެ މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރުން، ކައުންސިލްގެ މެމްބަރުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ކަސްޓަމަރުން އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދަކީ މިރަށަށް ވަރަށް ވެސް އުފާވެރި ދުވަހެއް. އެއީ، މިރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްއެއް ހުޅުވިގެން މިދަނީ. މި އޭޓީއެމް ހުޅުވިގެން ދިއުމާ އެއްކޮށް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަރަށް ގިނަ ޚިދުމަތްތައް ރަށުގަ ތިއްބަވައިގެން ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. އޭގެ ތެރޭގަ އޭޓީއެމްއިން ފައިސާ ޖަމާކުރުން، އޭޓީއެމްއިން ފައިސާ ނެގުން، އަދި އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް، އެއްފަރާތުން އަނެއް ފަރާތަށް ފައިސާ ފޮނުވުން، ލޯނަށް ފައިސާ ދެއްކުން، ކާޑަށް ފައިސާ ދެއްކުން ފަދަ ޚިދުމަތްތައް މި ސެލްފް ސަރވިސް ބޭންކިން ވަސީލަތް މެދުވެރިކޮށް ލިބިގެންދާނެ. އަދި އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ އިންޓަރނެޓް ބޭންކިން މި ޚިދުމަތް ނޫން ދެން އެހެން ހުރިހާ ޚިދުމަތްތަކެއް އަޅުގަނޑުމެންގެ އިންޓަރނެޓް ބޭންކިން ގޭގަ ތިއްބަވައިގެން ލިބިވަޑައިގަންނަވާނެ. ދެން މި ޚިދުމަތް ތިބޭފުޅުންނަށް ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން މިރަށަށް އަޅުގަނޑުމެންގެ ބްރާންޗްތަކުގެ މުވައްޒަފުން ޒިޔާރަތްކޮށް އެކަމުގައި އެހީތެރިވަމުންދާނެ. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ބޭންކިން ޚިދުމަތް ލިބުމުގަ ތިބޭފުޅުންނަށް ލިބިގެންދާނެ. މި ކަމަކީ އާދެ، މުޅި ރާއްޖެ ބީއެމްއެލްގެ އޭޓީއެމްއާ އަދި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ބޭންކިން ޚިދުމަތް ކިތަންމެ ކުޑަ އާބާދީއެއް އޮތް ރަށެއް ކަމުގަ ވީނަމަވެސް ދެވޭނެ ގޮތް ހަމަޖެއްސުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އެމަނިކުފާނުގެ އިސްނެންގެވުމުގެ މަތިން އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތެއް. އެހެންކަމުން މިފަދަ މަޝްރޫއެއް ފެއްޓެވިކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ބޭންކް އޮފް މޯލްޑިވްސް މަސައްކަތް ކުރަމުން ދަނީ، އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ވަސީލަތްތައް ގާއިމްކޮށް، ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް ބޭންކިން ޚިދުމަތް ފަސޭހަކަމާއެކު ދެވޭނެ މަގުތައް ތަނަވަސްކޮށްދިނުމަށް. އަދި މިއާ އެއްކޮށް އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން ދަނީ ބޭންކުން ދެވޭ އެހެނިހެން ހިދުމަތްތައް ވެސް، ލޯން ދިނުމުގެ ކަންތައްތައް ވެސް ރަށްރަށުގެ ރައްޔިތުންނަށް ފަސޭހަކަމާ އެއްކޮށް ލިބޭނެ ގޮތްތައް ފަހިކޮށްދިނުމަށް. އެފަދަ ހެޔޮ ބަދަލުތަކެއް ވަރަށް ފަހުން ވެސް ގެނެވިފައިވާނެކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންކަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ދަންނަވާލާނީ ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ހުރިހާ ދިވެހިންގެ ބޭންކެއް. ބޭންކް އޮފް މޯލްޑިވްސް މަސައްކަތް މި ކުރަމުން ދަނީ ހުރިހާ ދިވެހިންނަށް ހިދުމަތް ކުރުމަށޭ. އަޅުގަނޑުމެން އެދެނީ ތިބޭފުޅުންނަށް ފާގަތި މުސްތަޤްބަލަކަށް. އައްސަލާމު ޢަލައިކުމް. ސީއީއޯ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހެމާން މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އޮނަރަބަލް ޠާރިޤް އިބްރާހިމްގެ އަރިހުން. މިނިސްޓަރ ޠާރިޤް އިބްރާހިމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وصحبه أجمعين. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން މުޙައްމަދު ޢަލީ ޙަބީބް، މޯލްޑިވްސްގެ ސީއީއޯ އަދި އެމްޑީ ޝަރީފް، މި ދާއިރާ ތަމްސީލް ކުރައްވާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު، އަދި އަޅުގަނޑާއެކު ދަތުރު ކުރައްވާ ހއ. އަތޮޅު ތަމްސީލް ކުރައްވާ އެއީ އިހަވަންދޫ ދާއިރާގެ މެމްބަރާ އަދި ކެޔާ ދާއިރާގެ މެމްބަރު. އިހަވަންދޫގެ މިތަނަށް ހާޒިރުވެގެން ތިއްބެވި ކައުންސިލްގެ އިސްވެރިން، ބޭންކް އޮފް މޯލްޑިވްސްގެ އިސްވެރިން، އަދި ލޮބުވެތި ހާޒިރުވެގެން ތިއްބެވި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ އަޅުގަނޑު ދަންނަވާނީ ތަކަންދޫ ކަހަލަ ރަށްރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒަޢާމަތުގަ ވަރަށް އިސްކަމެއް ދެއްވައިގެން މި ފައްޓަވާފައި މި މަސައްކަތުގެ، މި މަސައްކަތް ކާމިޔާބުކޮށް، އަދި އޭޓީއެމް ހުޅުވުމުގެ މި ރަސްމިއްޔާތު އޮންނަ ދުވަހެއް. އެނގިވަޑައިގަންނަވާނެ ކުރިން އަޅުގަނޑުމެން އަޑުއަހަނީ ކުދި މީހުން މި ރައްޔިތުން މަދު ރަށްރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސް ނޫނީ އޭޓީއެމްގެ ހިދުމަތެއް ބޭނުމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ އެހެނެއް ނޫން. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ އެންމެންގެ ބޭންކް ކަމަށްވާ ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ހުރިހާ ރަށެއްގަވެސް އޭޓީއެމް ހުރޭ، ހުރިހާ ރަށަކަށްވެސް އޭޓީއެމް މި ބޭންކުގެ ހިދުމަތް ފޯރުކޮށްދޭން ޖެހޭ ތަނެއް ކަމަށް. އެހެންވީމަ، އެ ވައުދުފުޅު ފުއްދެވުމުގެ މަސައްކަތް މިއަދު ކުރެވެން މިދަނީ. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެއްކޮށް ބޭންކުގެ މެނޭޖްމަންޓުން ވަރަށް އިސްކަމެއް ދެއްވައިގެން މި މަސައްކަތް ކުރެއްވީ. އެހެންވީމަ، މިއަދު މިހާ އަވަސް ގޮތެއްގަ މި އަތޮޅުގެ ހުރިހާ ރަށެއްގަވެސް މި މަސައްކަތް މިއަދު ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްތައް ހުޅުވިގެން މިދަނީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ދާދިފަހުން ޒިޔާރަތެއް ކުރެއްވި. ޒިޔާރަތެއް ކުރައްވާ މިރަށުގެ އެކި ކަންތައްތައް ބައްލަވާލެއްވިއިރު، މިރަށުގަ ހުރި ތާރީހީ ތަންތަން ވެސް ބައްލަވާލައްވާ އެތަންތަނުގެ މުހިންމުކަމަށް އަލިއަޅުވާލެއްވި. އެތަންތަނަކީ އަޅުގަނޑުމެންގެ ސަގާފަތް ދޭ ތަން، ސަގާފަތް ދައްކަވާދޭ ތަންތަން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެމަނިކުފާނު ވެސް އެކަމަށް މި މަސައްކަތް ކުރައްވާނެ ކަމަށް ވިދާޅުވި. ހަމަ އެއާއެއްކޮށް ރައީސުލްޖުމްހޫރިއްޔާ މާލެ ވަޑައިގަތުމަށްފަހު ޓީމެއް މިރަށަށް ފޮނުއްވި. އޭގެ ތެރޭގަ މި ސަގާފަތާ ބެހޭ މި މިނިސްޓްރީއާ އަދި އަޅުގަނޑުމެން މިނިސްޓްރީން ވެސް ހަމަ ޓީމަކާއެކު އެ ޓީމަށް އައިސް މިތަނުގަ އިތުރަށް ދިރާސާކޮށް މިހާރު ވަނީ މާލެ ގޮއްސަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިކަހަލަ މުހިންމު ތާރީހީ ބިނާތައް ހުރި ރަށްރަށަކީ އެއީ އަޅުގަނޑުމެން މުޅި ދުނިޔެއަށް ވެސް ދައްކަވާދޭން ޖެހޭ ކަމެއް. އަދި އަޅުގަނޑުމެން ދިވެހިންނަސް ދައްކަވާދޭން ޖެހޭ ކަމެއް. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިތަންތަން ރަނގަޅަށް ނަކަލު ކުރެވި، އަދި މިތަންތަން ދައްކަވާދޭނެ، ޑިސްޕްލޭ ކުރެވޭނެ ގޮތްތައް ހަދާ، ވީހާވެސް އަވަހަކަށް ހަދާ އަޅުގަނޑުމެން މިރަށުގެ ލޯކަލް ޓޫރިޒަމްގެ މަސައްކަތް ފެއްޓިގެން ދިޔުމަކީ މުހިންމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، އެކަންތައްތައް ފެށުމުގެ މަގުމަތީގަ މިހާރު މި މަސައްކަތް ވެސް، މި ބޭންކުގެ މަސައްކަތް ވެސް މި ކުރެވުނީ. އެހެން ކުރިއަށް އޮތީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ދާއިރާގެ ކުރި މި ހއ. ހދގެ ވެސް އަދި މި ރަށުގެ ވެސް ކުރިއަށް އޮތީ ވަރަށް ފާގަތި ފަހި ދުވަސްތަކެކޭ އަޅުގަނޑު ދަންނަވާނީ. އިރާދަކުރެއްވިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކުރައްވާ މަސައްކަތްޕުޅު އަޅުގަނޑުމެންނަށް މިދަނީ ދުވަހަކުން ދުވަހަށް ހަމަ ފެންނަމުން އަދި ކާމިޔާބުވަމުން. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިރަށުގެ ހުރިހާ ބޭފުޅުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި މަސައްކަތް ބަލައިގަނެ ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެން ސަރުކާރުން މިކުރާ މަސައްކަތްތަކަށް އެހީތެރިކަން ދީ، އެހީތެރިކަން ފޯރުކޮށްދީ މަސައްކަތް ވީހާވެސް އަވަހަށް ނިންމުމަށް ރަށުގެ ހުރިހާ ބޭފުޅުން މަސައްކަތް ކޮށްދެއްވާ. އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް މީގެ މި ފަސޭހަކަން ލިބި، ފާގަތިކަން ލިބެން ދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ވައުދުފުޅު ފުއްދުމަށް ވެސް އަޅުގަނޑުމެން ފަސޭހަ. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހަމަ ރަށުގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަދި މި މަސައްކަތް ކޮށްދެއްވި ބޭންކް އޮފް މޯލްޑިވްސްގެ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން އަދި ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވައުދު، މި ވައުދު މި މުހިއްމު ވައުދެއް ކަމަށް ދެކެވަޑައިގެން އެ ވައުދު ފުއްދެވުމަށް މި ކޮށްދެއްވި މަސައްކަތަކަށް އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ރަސްމީކޮށް ހުޅުވުމުގެ ގޮތުން އޭޓީއެމްއިން ފައިސާ ނެންގެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހެމާން މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އޮނަރަބަލް ޠާރިޤް އިބްރާހިމްގެ އަރިހުން. އަނީ މި ރަސްމިއްޔާތުގެ އެންމެ ފަހު ނަންބަރު. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސް އިން ހާލިފު ތަކަންދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި ޝަރަފްވެރި މެހެމާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް އަދި ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް. ކައުންސިލްގެ ފަރާތުން މި ފިލަޔާ ހަވާލުވުމަށް ކައުންސިލްގެ މެމްބަރ އަލްފާޟިލާ ފަހީމާ މުޙައްމަދަށް ދަންނަވަން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.